హలో అండి, నా పేరు అశ్విని. నాకు వీడియోస్ చేయడంలో పెద్దగా అనుభవం లేదు. పైగా నా దగ్గర అంత ఎక్విప్మెంట్ కూడా లేదు. నాకు తెలిసిన దాంట్లో నాకు తోచిన విధంగా వీడియోస్ చూస్తున్నాను. నచ్చితే లైక్ చేయండి, అలాగే షేర్ కూడా చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ కూడా చేసుకోండి. ఇప్పుడు ఫస్ట్గా నేను అల్లం టీ ఎలా చేయాలో చూపిస్తున్నాను. దానికి ముందుగా కావాల్సింది చిన్న అల్లం ముక్క, టీ పొడి, లవంగం, యాలకులు, అలాగే షుగర్, పాలు. ఫస్ట్గా మనము లవంగం, అల్లం ముక్కని దంచి ఒకరో నున్నగా దంచుకొని వాటర్లో ఈ విధంగా సోక్ చేసి పెట్టుకోవాలి. ఒక 5 మినిట్స్ ముందే, టీ పెట్టడానికి 5 మినిట్స్ ముందే మనం ఇలా సోక్ చేసి పెట్టుకోవాలి. ఆ తర్వాత స్టవ్ మీద కడాయి గిన్నె పెట్టుకొని స్టవ్ ముట్టించుకొని మనకు క్వాంటిటీకి మనుషులను బట్టి మనం టీ పోసుకుంటాము. దానికి సరిపడేట్టు మంచినీళ్ళు, వాటర్ పోసుకోవాలి. ఆ తర్వాత టీ పొడి యాడ్ చేసుకోవాలి. దాన్ని కాసేపు మరగనిద్దామండి. టీ పొడి కాస్త బాగా ఉడకాలి కదా, ఒక 1 మినిట్ అట్లా మరగనిద్దాం వేడి. ఇదిగోండి, టీ పొడి ఈ విధంగా మరుగుతూ ఉంది. దీంట్లో మనం ముందుగా దంచి నీళ్ళలో నానబెట్టాం కదా, అల్లం జ్యూసు, అల్లం మొత్తం వేసుకోండి. ఇది కూడా ఒక 2 మినిట్స్ మరగాలి. మనకు టీ అంటే అందరూ ఇంట్లో అరుస్తారని చెప్పి త్వరగా మనం పెట్టేస్తుంటాము. కానీ టీ పౌడర్, ఈ టీ వాటర్, అల్లంతో సహా ఎంత మరిగితే మనకు అంత టేస్ట్ ఉంటుంది. దీంతోపాటు ఒకరో లవంగం చెప్పాం కదండి, లవంగం వేసుకుందాము. ఎంత మరిగితే మనకు జ్యూస్ ఎంత మరిగితే అంత టేస్ట్గా వస్తుంది. అది బాగా మరిగాక యాలకులు దంచేసుకోవాలి. అది కూడా ఒక 2 నిమిషం పాటు మరగని యాలకులు వేసాక ఇలాచీ ఫ్లేవర్ మొత్తం టీ డికాషన్కి పట్టడానికి ఒక 2 మినిట్స్ అంటూ మరగాలండి. ఇదిగోండి, మనం వేసిన అల్లం, టీ పొడి మొత్తం అంతా బాగా చిక్కగా డికాషన్తో కలిసి బాగా మనం పోసిన 1/2 గ్లాస్ వాటర్ కూడా ఇంకా హాఫ్కి వచ్చేసింది. ఇప్పుడు దాంట్లో మనం చికెన్ పాలు, వాటర్ కలుపుకూడదు పాలల్లో. మనం పాలు ఎంత చిక్కగా పెట్టుకొని టీ పెడితే మనకి టీ అంత టేస్ట్గా ఉంటుంది. పాలలో ఉండే చిక్కదనం వల్ల టీ టేస్ట్ వస్తుంది మనకు. ఇప్పుడు పాలు, దానికి సరిపడేట్టుగా డికాషన్కి ఎక్కువ డికాషన్ కావాలనుకునే వాళ్ళు తక్కువ పాలు పోసుకోండి, లేదా కరెక్ట్గా లెవెల్గా ఉండాలి అనుకునే వాళ్ళు సరిపడా పాలు పోసుకోండి. నాకు ఇంట్లో వాళ్ళకి ఎవరికి కానీ సరిపడేట్టుగా ఉంటుంది, డికాషన్ సరిగ్గా ఉంటేనే ఇష్టమవుతుంది కాబట్టి సరిపడేట్టుగానే పోసుకున్నాను. ఇప్పుడు ఇది ఇంకో 2 మినిట్స్, ఒక 1 మినిట్ 2 మినిట్స్ దీన్ని ఇంకా మళ్ళీ బాయిల్ చేద్దాము. డికాషన్ పాలు పోసాం కదండి, పాలు వేడెక్కి డికాషన్లో ఉండే ఫ్లేవర్, అల్లము, ఇలాచి, అదేవిధంగా మనం వేసుకున్న లవంగం ఫ్లేవర్ మొత్తం పాలకు పట్టేట్టుగా కాసేపు ఉడకనిద్దాము. ఒక 2 మినిట్స్ లేదా 1-1.5 మినిట్ చాలండి. ఇదిగోండి, టీ బాగా పాలతో కూడా మొత్తం డికాషన్ అంతా కలిసిపోయి పొంగు వస్తుంది టీ అనేది మనకు. 1 నిమిషం అట్లే పొంగు వచ్చినా కానీ స్టవ్ కట్టేయకుండా తిప్పుతూ ఉండండి, బాగా మిక్స్ చేయండి. ఇంతలోపల టీ బాగా మరిగిపోయింది. స్టవ్ కట్టేసి టీని ఇప్పుడు మనం కప్లో కొంపుకున్నాం కదండి. ఇప్పుడు దానికి తగ్గట్టు క్వాంటిటీ షుగర్ని వేసుకుందాము. షుగర్ వేసుకున్నాక మీకు తెలిసిందే, మిక్స్ ఇట్ వెల్ అండ్ హ్యావ్ ఎ సిప్. అంతే అండి, బాగా టేస్టీగా ఉండే, ఎంతో స్పైసీగా ఉండే అల్లం టీ రెడీ అయిపోయింది. చేసి టేస్ట్ చేయండి. నచ్చని వాళ్ళు ఎవరైనా ఉంటే నాకు కామెంట్స్ చేయండి. థ్యాంక్ యూ.